الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، މިއީ ބަރާ ނަމަކަށް ކިޔާ އުމުރުން އެންމެ 10 އަހަރުގެ ކުޑަ އަންހެން ކުއްޖެއްގެ ވާހަކަ. މި ކުއްޖާގެ މައިންބަފައިންނަކީ މިޞްރުގެ ދެ ރައްޔިތުން. އެއީ ޞާލިޙް ދެ ޑޮކްޓަރުން. އެގޮތުން ރަނގަޅު ދިރިއުޅުމެއް ހޯދުމަށްޓަކާ ބަރާގެ މައިންބަފައިން ސައުދީ އަރަބިއްޔާއަށް ހިޖުރަ ކުރި. ބަރާ ކުޑައިރުވެސް ފާހަގަ ކުރެވިފައިވަނީ ވަރަށް ތޫނު ފިލި ކުއްޖެއްގެ ގޮތުގަ. މިގޮތުން ބަރާ ވަނީ ވަރަށް ކުޑައިރު ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްފަ. ޕްރައިމަރީ ގުރޭޑުތައް ކަޑައްތު ކުރަމުން ދިޔަ ދުވަސްވަރު ބަރާގެ އުސްތާޒުން ވިދާޅުވާ ގޮތުގަ ބަރާ މިޑުލް ސްކޫލުގަ ކިޔެވޭނެހާ ތޫނުފިލިކަން ލިބިފައިވޭ. ކޮންމެއަކަސް ދުވަސްތައް ވޭތުވަމުން މާޒީގެ ތެރެއަށް ވަންނަމުންދޭ. އެއްދުވަހަކު ބަރާގެ މަންމަގެ ބަނޑުގަ ވަރަށް ބޮޑަށް ރިއްސަން ފެށި. މިކަމުގެ ސަބަބު ހޯދުމަށް ކުރެވުނު ތަޙްލީލުތަކުގެ ނަތީޖާވީ، ބަރާގެ މަންމަގެ އަޖަލުގެ ޤަވާލުން ގާތްވެއްޖެ ކަމުގެ ނިޝާނެއް ކަމުގަ. އާދެ، ކެންސަރު އޭގެ އެންމެ ފަހުގެ މަރުޙަލާގަ. މި ވާހަކަ ބަރާ ގާތު ބުނާނެ ގޮތަކާމެދު އޭނާގެ މަންމަ ވިސްނަމުން ގެންދިޔަ. އެއީ ފަހަރެއްގަ އެ ތުއްތު ކުއްޖާ ހެނދުނު ހޭލާއިރު މަންމަ ކައިރީގަ ނެތުމުން ވާނެ ދެރަ ބަރާގެ މަންމައަށް އިޙްސާސް ކުރެވުމުން. އެންމެ ފަހުން ބަރާގެ ގާތުގަ ބަރާގެ މަންމަ ބުނި، ބަރާ، ދަރިފުޅަށްވުރެ ކުރިން މަންމަ ސުވަރުގެއަށް ދާނެ. ނަމަވެސް، މަންމަ ބޭނުންވަނީ ދަރިފުޅު ކޮންމެ ދުވަހަކުވެސް ކީރިތި ޤުރުއާން ކިޔަވަން. އެއީ މި ދުނިޔޭގަ ދަރިފުޅަށް ހުރި ސަލާމަތަކަށް އެކަން ވާނެތީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ބަރާގެ ޅަ ސިކުނޑިއަށް އެ ބަސްތަކުގެ ހަގީގީ ފުންމާނަ ފަހުމުވާ ގޮތެއް ނުވި. ނަމަވެސް، ބަރާގެ މަންމަގެ ބަލި ޙާލަތު ބޮޑުވަމުން ދިޔަ ދިޔުމުގެ ސަބަބުން ދާއިމީ ގޮތަކަށް ހަސްފަތާލުގަ އެނދުމަތި ކުރެވުމުން މަންމަގެ ބަލި ޙާލަތު ބަރާއަށްވެސް އިޙްސާސް ކުރެވުން. އެ ދުވަހުގެ ފަހުން ބަރާ ސުކޫލްގެ ކިޔެވުން ނިމުމަށްފަހު ކޮންމެ ދުވަހަކުވެސް މަންމައާ ބައްދަލުކުރަން އާދޭ. އަދި ހަވީރު ބައްޕަ މަސައްކަތުން އަވަދިވެ އަންނަންދެން މަންމައަށް އިވޭވަރަށް ކީރިތި ޤުރުއާން ކިޔަވައިދޭ. ބަރާގެ ޙަޔާތުގެ ޞަފްޙާތައް ގުނެމުން އުކެމުންދޭ. އެއްދުވަހަކު ވަރަށް ކުއްލި ގޮތަކަށް ހަސްފަތާލުން ބަރާގެ ބައްޕައަށް ގުޅި. އަދި ވީހާވެސް އަވަހަކަށް ހަސްފަތާލަށް އައުމަށް އެންގި. އެއީ އޭނާގެ އަންހެނުންގެ ޙާލަތު ދަށަށްދާން ފެށުމުން. އެހެންކަމުން ބަރާ ސުކޫލުން ގޮވައިގެން ހަސްފަތާލާ ދިމާލަށް މިސްރާބު ޖެހި. ހަސްފަތާލާ ހަމައަށް ދިޔުމާއެކު ބަރާ ކާރުގަ އެހަށް މަޑުކުރުމަށް ބައްޕަ އިރުޝާދު ދިން. މިގޮތަށް ބަރާގެ ބައްޕަ ކަންތައް ކުރި ސަބަބަކީ، ބަރާ ހަސްފަތާލަށް ވަންނައިރު ކުއްލިއަކަށް ބަރާގެ މަންމަގެ ފުރާނަ ނެތް ހަށިގަނޑު އެ މައުސޫމް ދެލޮލަށް ފެނުމުން ކުރާނެ އަސަރު ބައްޕައަށް އިޙްސާސް ކުރެވުމުން. ކޮންމެއަކަސް، ބަރާގެ ބައްޕަގެ ދެލޯ ކަރުނައިން ތެމި ފޯވެފައިވާ ޙާލު ކާރުން ފައިބައިގެން ހަސްފަތާލާ ދިމާލަށް ހިނގައިގެންފި. ކުއްލިއަކަށް ވަރަށް ބާރަށް ދުއްވާފައި އައި ކާރެއް ބަރާގެ ބައްޕަގެ ގައިގައި ޖެހިއްޖެ. އެވަގުތު ކާރުން ނިކުމެގެން ތުއްތު މައުސޫމް ބަރާ ރޮމުން ރޮމުން އޭނާގެ ބައްޕަގެ ކައިރިއަށް ދުވެފައި އަތުވެއްޖެ. ނަމަވެސް، إنا لله وإنا إليه راجعون. ބަރާގެ ކުރިމަތީގަ ބަރާގެ ބައްޕަ މި ދުނިޔެއާ އަލްވަދާޢު ކިޔައިފި. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ބަރާގެ ބައްޕަގެ މަރާ ގުޅިގެން ބަރާއަށް ވަނީ ވޭނުން ފުރިފައިވާ އިޙްސާސްތަކެއް ކުރެވިފަ. މީގެ އިތުރުން ބަރާގެ ބައްޕަގެ މަރުގެ ވާހަކަ ވަނީ ބަރާގެ މަންމައަށްވެސް ސިއްރު ކުރެވިފަ. ނަމަވެސް، އޭގެ ގާތްގަނޑަކަށް 5 ދުވަސް ފަހުން ބަރާގެ މަންމަވެސް އަޖަލުގެ ގޮވާލުމަށް އިޖާބަ ދީފި. އަދި މި ފަނާ ކުރަނިވި ދުނިޔެއަށް އަބަދަށް އަލްވަދާޢު ކިޔައިފި. إنا لله وإنا إليه راجعون. ތުއްތު ބަރާގެ ޙާލަތަކީ ކޮބައިތޯ؟ ނިކަމެތިވެއްޖެ. ޔަތީމުވެއްޖެ. އެކަނިވެރިވެސް ވެއްޖެ. ކޮންމެއަކަސް ބަރާގެ މައިންބަފައިންގެ އެކުވެރިން ނިންމީ ބަރާގެ އާއިލާގެ ގާތަށް މިސްރަށް ބަރާ ފޮނުވާލުމަށް. ނަމަވެސް، ޤުދުރަތުގެ ނިޔާ އެނގޭނީ ކާކަށްތޯ؟ ބަރާގެ ބަނޑުގައިވެސް ރިއްސަން ފަށައިފި. ކުއްލިއަކަށް، ހަމަ ކުއްލިއަކަށް، ވަރަށް ބޮޑަށް ރިއްސަން ފަށައިފި. އޭނާގެ މަންމަގެ ބަނޑުގައިވެސް ރިއްސި ފަދައިން. މިކަމުގެ ސަބަބު ދެނެގަތުމަށްޓަކާ ތަޙްލީލުތަކެއް ކުރެވިއްޖެ. ޓެސްޓުތަކެއްވެސް ހެދިއްޖެ. ނަތީޖާއަކަށްވީ އެންމެ ފަހުން ބަރާއަށްވެސް ކެންސަރު ބަލި ޖެހުނުކަން ޔަޤީންވުން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ! މިހާ ހިސާބަށް އާދެވުމުން އަޅުގަނޑު ތިޔަ އަޑުއެހުންތެރިން ކުރެން ސުވާލެއް ކޮށްލާން ބޭނުން. ތިބާއަކީ ބަރާ ކަމުގައި ވާނަމަ، ދެން ހައްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ އަޅުގަނޑަށް ޔަޤީން، ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މާޔޫސްވެ، ދުނިޔޭގައި ވެސް ދިރިއުޅެން ފޫހިވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ! ނަމަވެސް ބަރާގެ ދުލުން ބޭރުވެގެން ދިޔަ ބަސްތަކަކީ އެތާގައި ޙާޟިރުވެ ތިބި ހުރިހާ އެންމެން ވެސް ސިއްސުވާލި ބަސްތަކެއް. ބަރާ ބުނި، އަލްޙަމްދުލިއްލާހް، މިހާރު ދެން އަހަރެންގެ މައިންބަފައިންނާ އަހަރެން ބައްދަލުވާނެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ހިތާމައަކަށްފަހު ހިތާމައެއް، ހިތްދަތިކަމަކަށްފަހު ހިތްދަތިކަމެއް ކުރިމަތިވަމުންދޭ. ނަމަވެސް ބަރާ ދިޔައީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔާފުޅުގެ ކުރިމަތީގަ ކެތްތެރިވަމުން، އެކަލާނގެ މިންވަރުފުޅަށް ރުހެމުން. ދުވަސްކޮޅަކުން ބަރާގެ ވާހަކަ މަޝްހޫރު ވެއްޖެ. އަދި އޭނާގެ ވާހަކައިން އަސަރުކުރި ސައުދީގެ ރައްޔިތަކު ބަރާ ބެލުމުގެ ޒިންމާއާ ޙަވާލުވެއްޖެ. އަދި ބަރާ ބޭސްފަރުވާ ކުރުމަށްޓަކާ ޔޫކޭއަށް ފޮނުވި. ދުވަސްތައް އޭގެ ހަލުވި މިނުގައި ކުރިއަށްދޭ. ބައެއް މީހުންނަށް އުފާވެރި ދުވަސްތަކެއް. ނަމަވެސް، ބަރާގެ ޙާލަތު އަންނަނީ ދުވަހަކަށްވުރެ ދުވަހެއް ގޯސްވަމުން. އަދި ކެންސަރު މިހާރު މި ތުއްތު ކުއްޖާގެ މުޅި ހަށިގަނޑުގައި ފެތުރިއްޖެ. އިތުރަށް ކެންސަރު ފެތުރުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ޑޮކްޓަރުން ބަރާގެ ދެ ފައިވެސް ބުރިކޮށްލި. ސުބްޙާނަﷲ. ޙާލަތަކަށްފަހު ޙާލަތެއް ކަޑައްތު ކުރަމުންދޭ. ނަމަވެސް، ބަރާގެ އެއްވެސް ޝަކުވާއެއް ނެތް. އޭގެ ދުވަސްކޮޅެއް ފަހުން ބަރާގެ ސިކުނޑިއަށް ކެންސަރު ފެތުރެން ފަށައިފި. އެހިސާބުން ޑޮކްޓަރުން ނިންމީ ސިކުނޑީގެ ސާޖަރީއެއް ހެދުމަށް. ލޮބުވެތި އަޚުންނޭ، މި އޮޕަރޭޝަނަށްފަހު ބަރާއަށް ވަމުން ދިޔަ ތަދާ، އެ ތުއްތު ހަށިގަނޑުގައި އަޅަމުން ދިޔަ ވޭން ދުލަކުން ޤަލަމަކުން ބަޔާންކޮށްދިނުމަކީ ދަތި ކަމެއް. ކޮންމެއަކަސް ކޮންމެ އިންސާނަކީ މަރުގެ ރަހަ ދެކޭނެ މީހެއް. އެންމެ ފަހުން 2010 ވަނަ އަހަރު ޖޫން މަހުގެ 27 ވަނަ ދުވަހު ބަރާ ވެސް މި ދުނިޔެއާ ވަކިވެއްޖެ ކަމުގެ ޚަބަރު ދުނިޔެއަށް ޢާއްމުވި. إنا لله وإنا إليه راجعون. މާތް ﷲ، އެ ތުއްތު މައުސޫމު ފުރާނައަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. އަދި އޭނާގެ މައިންބަފައިންނާއެކުގަ ސުވަރުގޭގަ ލަހައްޓަވާށި. އާމީން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ! ބަރާގެ ފަޖުރުގެ ތަރި އެރުމާއެކު އޮއްސިއްޖެ. މުޅި ދުނިޔެއަށް ރީތި މިސާލެއް ދައްކައިދީފަ. ކެތްތެރިކަމާ ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ މަތިވެރި މިސާލެއް. ބަސްއެހުމާ ކިޔަމަންތެރިކަމުގެ ރިވެތި މިސާލެއް. އޭ ލޮބުވެތި އަޚާ، އޭ ލޮބުވެތި އުޚްތާ، އެ ތުއްތު ކުއްޖާގެ ހިތްވަރުގަދަކަމާ ކެތްތެރިކަމުގެ މައްޗަށް ތިބާ ހައިރާނެއް ނުވޭތޯ؟ އޭގެ ސަބަބަކީ ކޮބައިތޯ؟ އޭގެ ސަބަބަކީ ބަރާގެ ހިތުގައިވާ ނުގުޑާ ފަދަ ވަރުގަދަ އީމާންތެރިކަން. މުޅި ކައުނު ހެއްދެވި ހުރިހާ އެއްޗެއްގެ މިލްކުވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުޑަކުޑަ ބަރާ ކުރާ އިތުބާރު. ތިބާއަށްވެސް އެފަދަ އިތުބާރެއް އެކަލާނގެއަށް ކުރެވިދާނެ ނޫންތޯ؟